ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ސަމީރާ ކުދިން ވެސް ހާރު ކާގެންތަ ތިބީ؟ އެމީހުން ވެސް ކާނެއްނު. ތިންގަޑި ބަޔަށްވުރެ ބޮޑުވެގެން ދިޔައީ. ޒާހިދު އަންނާނެ ކަމެއް ވެސް ނާންނާނެ ކަމެއް ވެސް އެނގެނީއެއްނު. ސަމީރާވެސް ބުނަނީ ދޮގެއް ނޫނޭ. ޒާހިދުގެ ކަންތައް މިހާރު މައްޗަށް ދަނީހެން ހީވަނީ. މަންމަ ކާފިންތަ؟ އާ، މަވެސް ކާފިން. އަހަރެން ވެސް ބޭނުންވޭ މި ކެއުމުގެ ކަންތައްތަކުން އަވަދިވެލާގެން ފަތިސްވުމާ ދޭތެރެއަށް ގުރުއާން ކިޔަވާލާ އަޅުކަން ކޮށްލަން. މަންމާ، މަންމަ ގާތު ވަރަށް ބޮޑު ވާހަކައެއް ބުނެވިފަ އެބައޮތޭ. އާ، މިހިރީ ފެން. މަންމާ، އާދެބަ މިތާ އިށީނދެލަން. ބުނަންތަ؟ އަހަރެންގެ އެހެން ބަނޑެއްގެ ކުއްޖަކު ވެސް އެބަހުރި. އޭނައަށް ވެސް ކިޔަވައިދޭން އަހަރެން އެބަ ބޭނުންވޭ. ނަމަ ކިޔެވޭނެ ގޮތް ތަނަވަސްކޮށްދޭން ކަމަށް ޚިޔާލު ކުރަނީ. އާ، އާ. އަވަހަށް ގެންނަމާ އުޅޭ. އެކަމަކު ދެން ޙައްޖުން އައިސް ގެންނާނީ ދޯ؟ މިހާރުވެސް މާޖިދާ ހާޝިމާ ފުރާ ވާހަކަ އިވުނީއްސުރެ ލޮލުން ފެން ނުހިކޭ. ލާނެތަކަސް އެސޮރުމެން އުޅޭތީ މަންމަ ހާދަހާ އުފަލެއްވެޔޭ. އަވަހަށް މާހިދު ގެންނަންވީ. ވަރަށް ލޯބިކޮށް މަޖާކޮށް އެސޮރު އިންނަނީވެސް. ކުޑަކުޑަ ޒާހިދެއްހެން ހީވަނީ. އެހެންވީމަ ސަމީރާމެން ފުރީމަ މަންމަ ދާނީ ހާޝިމާ މާޖިދު ކޮޓަރިއަށް. އޭރުން ހާޝިމާ މާޖިދު އެއްޗިތައް ވެސް ރަނގަޅަށް ބެލެހެއްޓޭނު. އެހެންނޫންތޯ މަންމާ؟ މަށަކަށް ހިއެއް ނުވޭ މާހިދު ޒާހިދުގެ އަތްމައްޗަށް ދޫކޮށްލާގެން އާފިޔާއަށް ހިތްހަމަޖައްސާލެވޭނެ ހެންނެއް. ނުދޭނެ، ޔަގީން ނުދޭނެ. އާފިޔާގެ ލޯމަތިން އެންމެ ހިނދުކޮޅަކަށް ވެސް އެސޮރު ކައްސާލާކަށް އާފިޔާއަށް ނޭދޭނެ. އާފިޔާޔާ ތި މައްސަލާގަ ވާހަކަ ދައްކާފިންތަ؟ އެހެންވީމަތާ މި ބުނީ، މަންމަމެން ދާނީ މާޖިދާ ހާޝިމް ކޮޓަރިއަށޭ އެކުދިން ފުރީމަ. ދެން މަންމަ ތިއުޅޭ ކޮޓަރިއަށް މާހިދުގެ ދެމައިން ގެންނަން ކަމަށް. އާފިޔާ؟ އާފިޔާވެސް ގެންނަނީތަ؟ ކިހިނެއް ހީވަނީ؟ އިނދެގެންތަ؟ ކިހިނެއް މަންމަ ހީކުރަނީ؟ އިނދެގެން ނޫނީ ގެނެސްގެން ނުވާނެ. މަންމަ ތި ހީކުރަނީ އަހަރެންނަކީ ވަރަށް ވިޔާނުދާ މީހެއް ކަމަށްތަ؟ އިތުރު ވާހަކައެއް ނެތް. ނީނދެ އާފިޔާ ގެނެއްސިއްޔާ އެންމެ ހިނދުކޮޅަކުވެސް މަށެއް ނީންނާނަން. ބަލަ، ގޭގަ ޖާގަ އޮއްވާ ޚަރަދުތަކެއް ކުރާކަށް ކޮޓަރި ހިފުމުގެ ބޭނުމެއް ކޮބާ؟ އެކަމަކު ދަރިފުޅާ، ތީ އެއްގޮތަކަށް ވެސް ރަނގަޅު ގޮތެއް ނޫނޭ. މީހުން ކިޔާފާނެ އެއްޗިއްސަށް ވެސް ބަލަން ޖެހޭނު. ތިޔަކަމަކުން މަންމަޔަކަށް ވެސް ދަރިފުޅަކަށް ވެސް ރީތި ނަމެއް ނުލިބޭނެ. ކޮންމެ މީހަކު ކޮންމެ ވާހަކައެއް ވެސް ފަށާނީ ޙައްޖުން އައިސް އިނދެ ކުރުވާ ކަންތައްތައް ބަލާށޭ ކިޔާފަ. އަންހެނުންނާ ކުދިން އިންޑިއާ ފޮނުވާލާފަ ގަންނަ ގަނޑު ބަލާލާށޭ ކިޔާފަ. މީހުން އެއްޗެހި ނުކިޔާނެ ގޮތެއް ނުވާނެ މަންމާ. ކުލީ ކޮޓަރި ގެނަސް ތި ހުރިހާ އަޑެއް ވެސް ހަމަ އަރަމުން ދާނެ. އެކަމަކު އަހަރެމެންނަށްތާ އެނގޭނީ އަހަރެމެންގެ ހިތާ ނިޔަތާ އަމަލު ވެސް. މިކަމަކީ އަހަރެން މާހިދަށްޓަކާ ކުރަން އުޅޭ ކަމެއް މަންމާ. އެހެންވީމަ، މަންމަ ގާތު އަހަރެމެންގެ ކޮޓަރިއަށް ޖެހިގެން ހުރި ކޮޓަރިއަށް ދާށޭ މި ބުނީވެސް. ވަރިހަމަ. ހިލޭ އަންހެނެއްގެ ގޮތުގަ އިންހާ ދުވަހަކު މިގޭގަ އާފިޔާ ބާންދާގެން ނުވާނެ. މި ބުނެވުނީ މަންމަގެ އިސްބަސްވެސް ފަހުބަސްވެސް. މާހިދު، ކޮންކަމަކާ ތި ރޮނީ؟ މާމަ މާހިދަކާ ވާހަކައެއް ނުދެއްކި. އަޅާ ނުލާ ދަރިފުޅާ. މާމަ އެކަމަކު ވާހަކަ ނުދެއްކީމަ ވާހަކަ ދައްކާނެ ކަމެއް ނެތް. އެކަމަކު މާހިދު ކިހާ ދެރަވާނެ. މާމަ އުޅެނީ މަންމަ މިގޭގަ ހުންނާތީ ކަންބޮޑުވެގެންނޭ ދަރިފުޅާ. ދެން މަންމަ ދަނީތަ މާހިދު ބަހައްޓާ ނުދާތި ނުވާނެ ގޮސްގެން؟ އާ، މަންމައެއް ނުދާނަން. މީ ދަރިފުޅުގެ ބައްޕަގެ ގެ. އިންޑިއާގަ ވި ބޭބެމެންނާ އެއްވަރަށް ދަރިފުޅަށް ވެސް މިގެއިން ވާނެ. އަޅާ ނުލާ. ދެން ނުރޯތި އިނގޭ. ހުއްޓާލާ. މާމަ ހާދަ ގޯހޭ. އާ، މާމައެއްވަންޏާ މަންމަ މިގެއަކު ހުއްޓަކަ ނުދޭނެ. އާފިޔާ، ކަލެއަސް ތީ ރަނގަޅު މީހެއްތާ ދޯ؟ ކުދިންގާތު ފާޑުފާޑު ވާހަކަ ދައްކާއިރު ބުނެވޭ އެއްޗަކަށްވެސް ވިސްނާނެ ކަމެއް ނެތް. މާމައެއް ވަންޏާ މަންމަ މިގެއަކު ހުއްޓަކަ ނުދޭނެޔޭ. ކީއްތަ ވާނީ؟ ހިތުގަ ގައިމު ކިހާ ބޮޑު ނަފްރަތެއް އޮތަތީތަ މިހިރަ ކުޑަކުޑަ ކުއްޖާފުޅާ މަންމަ ވާހަކަ ނުދައްކާނީ؟ އެހެރީ ކުއްޖާފުޅު ވާވަރު. މަދެކެ އަންނަ ރުޅިއެއް މާހިދަށް ބޭލުމުގަ އޮތީ ކޮން ހައްގެއް؟ އެވެސް މާމަ ކިޔަން ނުޖެހޭ ކުއްޖަކަށް ހަމަ ގައިމުވެސް ނުވާނެ. މީހުނާއެކު އުޅެލަން ޖެހުނީމަ މީހުންގެ ގޮތްވެސް މި އެނގެނީ. އަހަންނަށް ވަކި ތިހެން ނުބުނެވޭނެތަ؟ މަދެކެ އަދި ރުޅިއަޔަސް މިހިރަ ކުއްޖާފުޅަށް ވޭތަ ތިމާގެ ގޮތްގަނޑު ދައްކަން؟ ދަރިންނަށް ވިޔާނުދާ ނަސޭހަތް ދޭން މައިންބަފައިން ތިބޭއިރު އާއިލާތަކަށް ދުވަހަކުވެސް ހަމަޖެހުމެއް ނާންނާނެ. އެންމެ ރަނގަޅު. ދެން އާފިޔާއަކީ ނުބައި މީހެއް. މަންމައަށް ވަކި ސަމީރާ ރަނގަޅުވީތަ؟ ޔަގީން ސަމީރާއަށްވުރެ 10 ގުނަ އަރާ ހުންނާނެ. ދެން އެހެންވީއިރު ޒާހިދު ގާތު ބުނެގެން ފޮނުވާލަންވީނު. އާ، މަށެއް ނޭދެން އިނދެ ވަރިކޮށްފަ ހުރި އަންހެނަކު މިގޭގަ ބައިންދާކަށް. ދެން އެހެންވިޔާ ބުނޭ ފޮނުވާލާށޭ. މަށަށް އެނގެނީ މަށެއް އަމިއްލައަކަށް ދެން މިގެއަކު ނުދާނެކަން. އެހެންވިޔާ ދެން އޮވޭ. މާމަ ހާދަ ގޯހޭ. ކޮންމެ ތާކުވެސް މާމަ މީ ގޯސް މީހެއް. ގޯސް މީހަކު ދިޔާމަ ކަލޭމެންނަށް ރަނގަޅުވާނީ. ﷲގެ ކިބަފުޅަށް އަހަރުމެން އަޅުކަން ކުރަނީސް ބޭނުމަކު. ހިތަށް އެރިހާ ވިޔާނުދާ ގޮތަކަށް އުޅޭތަން ބަލަން އަހަރެން ބޭނުމެއް ނޫން. މާމަ ދަނީ ދެން. އަހަރެމެން ބޮލުގަ ތިކަހަލަ ބަދުނާމްތަކެއް ނޭޅުވިޔަސް ދާން ބޭނުން މީހަކު ދިޔާމަ ނިމުނީނު. ހިތަށް އެރިހާ ބަދުނާމެއް އަހަރެމެންގެ ބޮލަކުވެސް ނޭޅުވޭނެ. ހިނގާ ދަރިފުޅާ މާހިދު. އަވަހަށް ހިނގާ ސްކޫލަށް ދާން ފެންވަރާލަން ދޯ. މާ. ޒާހިދުގެ މަންމަ މިގެއިން ނުކުމެގެން ހިނގައްޖެ. އެއީ؟ ތަންތާ ތިބޭ ވިޔާނުދާ ގޮތެއް ފޮތެއް ނެތް މީހުން ގޭގެ ގެނެސްލީމަ ކާކުތަ އުޅޭނީ؟ އައްދެ. އަދި ތިހާވަރަށް ކަންތައްތައް ދުވާލަކަށް ނުޖެހުނު. އާ، ތިމަންނާއަށް ނޭދެމޯ އިނދެ ވަރިކޮށްފަ ހުރި މީހަކު ގެނެސް މިގޭގަ ބައިންދާކަށް. ޔަގީނޯ ސަމީރާއަށްވުރެ 10 ގުނަ އަރާ ހުންނާނެކަން. އެހެންވީމަޔޯ އޭނަ މިދިޔައީ. ކީއްކުރާނީ ދޯ؟ އެންމެ ކުޑަމިނުން އާއިލާގައިވެސް ހަމަޖެހުމެއް ނެތް. ދިރިއުޅުމަށް ވަކި ދެން ރަނގަޅު މަސައްކަތެއް ކުރެވޭނެތަ؟ އާ، ވިޔާނުދާ މީހެއްގެ ދަރިއަކަށް ވާތީ މާހިދާވެސް އޭނަ އަނގައިން ބުނާކަށް ބޭނުމެއް ނުވޭ. ތީ ކޮން ވާހަކައެއް؟ މިއަދު މިޖެހުނު މައްސަލަޔަކީ ކޮޓަރީގަ މިތާ އިންދާ މާހިދު އައީ ރޮމުން ރޮމުން. އައިސް ބުނެފި މާމަ މާހިދަކާ ވާހަކައެއް ނުދައްކައޭ. މާހިދު ކިހާ ދެރަވާނެހޭ. ދެން ބުނެފިން އޭނަ ކައިރި ދެން ނުރޯށޭ. މާމައެއްކަމަކު ވާހަކަ ނުދެއްކީމަ ވާހަކަ ދައްކާނެ ކަމެއް ނެތޭ. މާމަ އެއުޅެނީ މަންމަ މިގޭގަ ހުންނާތީ ކަންބޮޑުވެގެންނޭ. މި ވާހަކަތައް އޭނަ އަހަން ހުރެފައި އައިސް އެއްޗެހި ގޮވާފަ ރުޅިއައިސް ދިޔައީ. އާފިޔާ، ކަލެއަށް މަންމަގެ ގޮތްވެސް ކުރިން އެނގިފަ އޮންނާނެ. އެހެންވީމަ ކަލޭ ދަންނަން ޖެހޭނެ މަންމަޔަކީ މަންމަކަން. ޒާހިދު، ފަހަތުން ވީއްލާލީމަ ކާކަށްތަ ބަލާލާފަ ހީލެވޭނީ؟ އެވަރު މީހަކު އުޅޭނެހެންނެއް ހިޔެއްނުވޭ. އެކަމަކު ކުޑަކުދިން ގާތުގަ ބުނަންވާނެ ވާހަކަޔާ، ދުލަށް އަޔަސް ބޭރު ނުކުރާނެ ވާހަކަޔާ، ދެކޮޅުވެރިވިޔަސް އެބަޔަކާ ސުލްހަވާން ޖެހޭނެ ބައެއް ތިބޭނެކަން ހަނދާން ބަހައްޓަން ވާނު. ތި ދެން މާ މޮޅު ހަމައެއް. އެކަމަކު މަންމަ ދޫކޮށްލައިގެން ވާކަށް ނޯންނާނެ. ކޮންމެ ގޮތެއްގަވެސް މަންމަޔަކީ މަންމަ. އެހެން ނޫނަސް މިގޭ ތެރޭގަ ޖެހިގެން ދިޔަ ހުރިހާ މައްސަލައެއް ޖެހިގެން ދިޔައިރުވެސް، މާޖިދާ ހާސިމުގެ ސްކޫލަށް ދިޔުމާ ކެއުމު ކަންތައްތައް ބޮއްސުންލައިގެން ނުދިޔައީ މަންމަ އިނީމަ. އަޅުގަނޑަށް ޒާހިދުގެ މަންމަ ފޮނުވާލާކަށް ކަމެއް ނުކުރަން. އަޅުގަނޑަށް ދެންވެސް ވަރިހަމަ މަންމަ އަޔަސް. އެކަމަކު ޒާހިދުވެސް ވިސްނާލަބަލަ. ޒާހިދުގެ މަންމަ ހައްޖުން އައި ފަހުން ވެސް 2 މަހަށްވުރެ ގިނަވި. މިއަދު މީ އޭނަ އަޅުގަނޑާ އަނގައިން ބުނި ދުވަސް. އަނގައިން ބުނިއިރު ބުނަން މިޖެހުނީ ކިހިނެއް؟ އިންސާނުންނަށް ކެތްކުރެވޭނީސް ވަކި ވަރަކަށްނު. އަޅުގަނޑަށް މި ފަސްއިނގިލި އެނގޭހެން އެބަ އެނގޭ އަޅުގަނޑު އިންދާ މިގެއަކަށް މަންމައެއް ނާންނާނެ. ޒާހިދަކަށް އަޅުގަނޑަކާ ނުއެއް އިނދެވޭނެ. ޒާހިދު، އަޅުގަނޑު މި ކެތްކުރަނީ މާހިދަށްޓަކާ. މިގެއަށް އައީވެސް އެ ބޭނުމުގަ. ޒާހިދު، އަޅުގަނޑު ޒާހިދު ވަރިކޮށްލެއްވީވެސް އަޅުގަނޑަށް ސިޓީ ފޮނުވުނުލެއް ގިނަކަމުން ޝަކުވާކުރާ މީހެއް ގޮތުގަ. މާހިދަށް ބަލިވެ އިނދެ ވިހަން ކައިރިވެފަ ވަނިކޮށް. ޒާހިދުގެ ގޭގަ އުޅޭތާ އަދި މިވީ 4 މަސް. މިހާރު އަނެއްކާ ޝަކުވާތަކާ ކުރިމަތިލާން ޖެހިފަ މިއޮތީ. ޒާހިދުގެ މަންމަ ނުކުމެގެން ދިޔައީ އަޅުގަނޑާ ހެދި. ދެން ބަލަ ކަންކަން މަޖުބޫރުވާ ގޮތް. އަޅުގަނޑު މިގޭގަ އިންނާތީ މިގޭގަ ފޯނު ގުޅާފަ ބެހެއްޓޭކަށް ވެސް ނެތް. އަނެއްކާވެސް އަހަރެން އާފިޔާ ގާތުގަ ކަމަކަށް އެދޭނަން. އެކަމަކީ ހަމަ ކުރިންވެސް އާފިޔާ ކިބައިން އަހަރެން އެދުނު ކަންތައްތައް. އާފިޔާ، ކެތްތެރިވެލައިގެން ޝަކުވާއެއް ނުކޮށް އިނދެދީފާނަންތަ؟ އަހަރެން ވަރަށް އަވަހަށް ކަންތައްތައް ހަމަޖެއްސޭތޯ ބަލާނަން. ބައްޕައިގެ ލޯބި ލިބިގެން ބޮޑުވާ ކުއްޖަކަށް މާހިދު ހެދޭތޯ އަޅުގަނޑަށް ވީވަރަކުން މަސައްކަތް ކުރާނަން. ޤަބޫލު ކުރައްވާނެ ކަމަށް ހީކުރަން. މުހައްމާގެ އަބްދުﷲއަށް މިއަދުވެސް އަޅުގަނޑު އިޝާރާތެއް ކޮށްލާއިރަށް އޭނަ މާދަމާ އަޅުގަނޑާ އިންނާނެ. އޭނައަކީ މިއަދު ތަނަވަސް މީހެއް. އެކަމަކު މިހުރިހާ ކަމަކަށްވުރެ އަޅުގަނޑު ބޭނުމީ ބައްޕައިގެ ލޯބި ލިބިގެން ބޮޑުވާ ކުއްޖަކަށް މާހިދުވުން. މާހިދަކީ އަޅުގަނޑުގެ އަލަތު ލޯބީގެ ނިޝާން. ޒާހިދު، މިހާރު އަޅުގަނޑު އަނެއްކާވެސް ވަޒީފާއެއް އަދާކުރަން ގަސްތުކޮށްފިން. ފަހަން ދަސްކުރާ ކޯހެއްގަ ބައިވެރިވާނީ، އެހެންނޫނިއްޔާ އައިއެމްޖީ ހޮސްޕިޓަލްގެ ނަރުހެއްގެ ވަޒީފާ އަދާކުރަން މިހާރު ދެން މި ވިސްނަނީ. ވަކިގޮތަކަށް ހަމަޖެހެންދެން ދެން އިހަށް މަޑުކުރަންވީ. މަންމާ، އަހަރެން މި ދުވަސްކޮޅު ކޮންމެހެން ވެސް މަންމަ ގޭގަ ބައިންދަން ބޭނުން. ތި ކަމެއް ނޭނގުނެއްނު ޒާހިދު. ފުރަތަމަ ޙައްޖަށް ފުރުމުގެ ކުރިން އާފިޔާ ގެންނަ ވާހަކަ ދެއްކީމަވެސް ބުނިން، މީ މަންމަގެ އިސްބަހޭ އަދި ފަހުބަހޭ. ހިލޭ އަންހެނެއްގެ ގޮތުގައި އިންނަހާ ދުވަހަކު އާފިޔާ މިގޭގަ ބައިންދައިގެން ނުވާނެ. ތީ ދެން މައްސަލައަކަށް ހަދަން ޖެހޭވަރުގެ ކަމެއްތަ މަންމާ؟ ކޮންމެ ކަމެއް ވެސް ކަމަކަށް ނުހެދީމަ ކަމަކަށް ނުވާނެ. އެކަމަކު ވަރިހަމަ ދެން. ބަސް ނުވިކޭ އޮޑިއެއްގެ ދިރުނބާކޮޅުގަ ހުރުމުގެ ބޭނުމެއް ނެތް ދަރިފުޅާ. ހިނގާ ދެން މަންމާ. ނުދާނަން. އަހަރެން ޙައްޖުން އައިސް ކަލޭމެން ދެމީހުން ގޭގަ ބައިންދައިގެން ގޭގަ އުޅުނީމަ މީހުން އަހަންނަށް ލަޢުނަތް ދޭނެ ވަރެއް ޒާހިދަކަށް ނޭނގޭތަ؟ މިހާރު އެއްޗެއް ދެން ނުކިޔާނެތަ؟ މަށަށް ހީވަނީ މަންމަ ގެއިން ނުކުމެގެން އައިމަ އެއްޗިހި ކިޔާނެ މީހުންނަށް މާ ފުރުސަތު ބޮޑުވާނެ. މީހަކު އަދި އެއްޗިހި ކިޔަސް ﷲ ދެކެ ދެނެވޮޑިގެން ވާނެ މަންމަގެ ހިތް. އަހަރެންގެ ހިތްވެސް ﷲ ދެކެ ދެނެވޮޑިގެން ވާނެ. މަންމައަށް ހަމަ ރަނގަޅަށް އެނގޭނެ އާފިޔާ އައި ފަހުން ގޭގަ ނުނިދާކަން ވެސް. މިރޭ އަހަރެން މިއައީ މަންމަ ގެޔަށް ގެންދަން. ހިނގާ ދާން. ނުދާނަން. އާދޭސްކޮށް މިބުނީ މަންމާ. ހިނގާ. ގެދޮރު ނެތީކީ ނޫން. ދުރުހިލޭ މީހެއް ގޭގަ ތިޔަގޮތަށް އިނުމުން ދެން އިވޭ އަޑުތައް ވެސް ރީއްޗެއް ނުވާނެ. ހިނގާ ދަމާ މަންމާ. ދެން ގެންދަން ނުހަދާ. މަންމަ ނުދާނަން. ތިހެން ނަހަދާ މަންމާ. ހިނގާ ދާން. ނުދާނަން. ނުދާނަން. ނުދާނަމޭނު މި ބުނީ. ނުދާނަމޭ. ނެގާ ސުޕުން ޒާހިދު ވާހަކަ ދައްކަނީ. މީ ނަސީމް. ވަރަށް ބުރަކޮށްތޯ ތި އުޅުއްވަނީ؟ ރަނގަޅު. މިވަނީ މި ހުޅުވެން އުޅޭ އިންދިރާ ގާންދީ މެމޯރިއަލް ހޮސްޕިޓަލަށް ނަންބޯޑުތަކެއް ހަދަން ހަވާލުވެގެން. މިހެން ގޮވާލާ ކަންތައްތައް ވެސް ހޯދައިގެން ލާރިއެއް ލިބޭނެ މަގެއް އޮތްތޯ ބަލަމުން މިދަނީ. އަދި މަދިރިފަނި ހޯދަން ޖެހޭ ދާގަނޑުތަކުގެ އެސްޓިމޭޓް ވެސް ލިބޭތޯ މިހާރު މިއުޅެނީ. ނެގާން ޝޮޕަކީ މިހާރު ދެން ފިހާރައެއްތޯ؟ ނޫނީ ވޯކްޝޮޕެއް ކަހަލަ ތަނެއްތޯ؟ ނޫނޭ. އާންމު ދިރިއުޅުމުގަ މީހުން ޓެކްސްޓައިލް އެއްޗިއްސަށް ޝައުގުވެރިކަން ކުޑަވަމުންދާހެން މިހާރު ހީވަނީ. ކުރިން އެ އަންނަހެން ބައެއް ޒުވާން ކުދިން އައިސް ސްކާޓް އެއްޗިހީގަ އަތްކާތާލާ އަގު އަހާލާ އުޅޭ. މިހާރު އެވަރު ވެސް ނުވޭ. ކޮންމެ ދުވަހަކުވެސް ހަމަ ކިލާ ފޮޅާލާފަ މި އިންނަން ޖެހެނީ. ކިހިނެއްތޯ މި ވަނީ؟ ރޭގަނޑު ވޯލްޑް ކަޕް މެޗްތައް ބަލާފަ ދުވާލު މި އިންނަން ޖެހެނީ ތާއްޔާ ޖެހިލަ ޖެހިލަ. އޭ ނަސީމް، މީ ސަމީރާ ފޯނު ކުރާ ގަޑި. ވަރަށް ބޮޑަށް މާފާއެކު ދަންނަވަން މި ޖެހެނީ. މިއަދު ވަގުތުކޮޅެއް ހޮޓަލަކުން ތާކުން ބައްދަލުކޮށްލެވޭކަށް. ނޫނޭ، ހޮޓަލަކަށް ދާކަށް ދާނެ ކަމެއް ނެތް. ނަސީމް ވެސް އެކަނި ގޭގަ އުޅުއްވާއިރު، ދެވެރިން ވެގެން ތިގޭ ކޮންމެސް ކާއެއްޗެއް ހަދާލަންވީ. ރަނގަޅު ޚިޔާލެއް ތީވެސް. ގަދަހުމުގެ ރޯގާއެއް އުޅޭއިރު، އެހެން ނޫނަސް ދެން ހޮޓާތަކެއް ވެސް ދެން މިހާރު ރަނގަޅެއް ނޫނޭ. ސާފުތާހިރުކަން ވެސް. ނޫން ނޫން. ސާފުތާހިރު ހޮޓާ ވެސް. އޭ، އެހެންވިއްޔާ ދެން. ކޮންކަމަކަށްތޯ ތި ގުޅުއްވާލެއްވީ؟ މި ގުޅާލެވުނީ ހަމަ ވޯކްޝޮޕް ހިންގުމުގެ ކަންތައްތަކުގަ ބައެއް ކުދިކުދި އެއްޗިއްސަށް އޯޑަރު ވެސް ދީފިން މިހާރު. ތިކަމާ އަދި ފަހުން ވިސްނާނެ. އީސަމެން މުހައްމާގެ އަބްދުﷲމެންގެ ޚިޔާލު ވެސް މިހާރު ހޯދާލުން ރަނގަޅުވާނެ. އަޅުގަނޑަށް ހީވަނީ ޒާހިދު މިކަމާ މާބޮޑަށް ގަޔާނުވާހެންނެއް. ހަގީގަތަށް ބުނަންޏާ އަޅުގަނޑަށް އެބަޖެހޭ ތިކަމަށް ވަރަށް ބޮޑަށް ވިސްނާލަން. ކޮން ވިސްނުމެއް ޒާހިދު؟ އަޅުގަނޑު ވަރަށް ސާފުކޮށް ނަސީމަށް އަންގަނެފާނަން. އެއްކަމަކީ އަޅުގަނޑުގެ އަނބިމީހާއާ ދެކުދިން މިހާރު ތިބީ އިންޑިއާގަ. ގިނަ ދުވަސްތަކެއްގަ ރަނގަޅު އާމްދަނީއެއް ނުލިބި ދިޔައިމަ ރައްކާކޮށްފަ ހުރި ފައިސާގެ ވަރަށް ބޮޑު ބައެއް މިހާރު ޚަރަދުވެއްޖެ. އަނެއްކާ އިންޑިއާއިން އެބަ ޖެހޭ މަހަކު 600 ނޫނީ 800 ޑޮލަރު ފޮނުވަން. ދެން އަނެއްކާ ވަކި މަސައްކަތެއް ފަށައިގެން މިހާރު ކޮންމެސް ވަރަކަށް މި މަސައްކަތް ވެސް މިހާރު މިހިރީ އިޝްތިހާރުވެފަ. އެހެންވީމަ އަނެއްކާ މިކަން ދޫކޮށްލުން އެއީ. ތިކަންކަމާ ޒާހިދު ހާސްވެ ނުލައްވާ. އަޅުގަނޑު ބޭނުންވަނީ އަޅުގަނޑާއެކު އެއް ހިއްސާދާރަކަށް ޒާހިދު ވެލައްވަން. ޒާހިދު ތިކުރައްވާ މަސައްކަތާގެން ކުރިއަށް ދެވޭނެ ނޫންތޯ އޭރުންވެސް. ދެން އެނގިދާނެތާ ދޯ؟ އަޅުގަނޑަށް އަދިވެސް ވިސްނާލަން ފުރުސަތެއް ދެއްވަންވީނު. އޭރުން ގެއިން ބައެއް ކުއްޔަށް ދިގު މުއްދަތަކަށް ދީގެން ނަމަވެސް، ލާރިކޮޅެއް ލިބުނިއްޔާ ބޭނުން. މައްސަލަޔަކީ، އަޅުގަނޑުވެސް މި މަސައްކަތް ފަށަން މިއުޅެނީ މުހައްމަދު ޢަބްދުﷲއަށް އަހަރުތަކަކަށް ގެ ކުއްޔަށް ދީފަ ލިބުނު ފައިސާކޮޅާ، ދެން އަދި ކާރުވެސް މިހާރު ގަންނަން އެއްބަސްވެފަ އޮތީމަ އެ ފައިސާވެސް ހިމަނައިގެން. ކަމެއް ނުފަށާ ހުންނަން ވެއްޖިއްޔާ މަޑުމަޑުން ގޮސް ހުސްވާތަން ފެންނާނެ. އެހެންވެ މިހާ ވަރަކުން މިއުޅެނީ. އަޅުގަނޑަށް ވެސް ތިޔަކަހަލަ ކަމަކަށް ދޭންވާ ބައިކުޅަ ބައި ހިއްސާގެ އަދަދު ދީގެން ދިރިއުޅުން ފަރުޖެއްސޭނެ ގޮތެއް ނެތްހެން ހީވާތީ މިހާ ބޮޑަށް ވިސްނަނީ. ތެދަށް ދަންނަވަންނަމަ ވޯކްޝޮޕް ހިއްސާއެއް މިވަގުތު ދެވޭކަށް ނެތް. ދެން އެންމެ ރަނގަޅު. ނަސީމް ރުޅިދުރުވިހެން ހީވަނީ. ނަސީމަކީ އެއްފަހަރު މަށަށް ތަޖުރިބާ ކުރެވިފައިވާ މީހަކަށް ވާއިރު، ދެވަނަ ފަހަރުވެސް އޭނަ ގާތަށް ދާން މަ މީ މޮޔައެއްތަ؟ މަށަކީ މީ އޭނަ ގާތުގަ މިހާރު މަސައްކަތް ކުރާ މީހެއް ނޫން. އެކަމަކު ޚިޔާލު ތަފާތުވީމަ ރުޅިއައިސް ފޯނު ޖެހީ. މިވަރު މީހުންނާ ކިހިނެއް މަސައްކަތް ކުރާނީ؟ އައްސަލާމު ޢަލައިކުމް. ނެގާން ސުކުން ޒާހިދު. ވަޢަލައިކުމުއްސަލާމް. ސަމީރާ ވާހަކަ ދައްކަނީ. އާ، ސަމީރާގެ ފޯނަކަށް އިންތިޒާރު ކޮށްކޮށް މީނަނީ. ކިހާ؟ ކޮން އިރެއް ގުޅަން އުޅޭތާ މިހާރުވެސް އަބަދު އެންގޭޖް. އެ ގޭގެ ފޯނަށް ކިހިނެއް ހަދާފަތަ އެހެރީ؟ އާ، އެވާގޮތަކީ ފޯނުން ވާޑުވާޑު ވާހަކަ ދައްކައިގެން ދެމަފިރިން ޖައްސަން މަސައްކަތް ކުރާ މީހުން އުޅޭތީއާ، އަދި ސަމީރާވެސް ނެތުމާއެކު ފޯނު ކަނޑާލާފަ ހުންނާނެ. ކޮބާ ކިހިނެއްތަ ކަންތައް؟ އަދި ދެން ވަރަށް ރަނގަޅު. އެކަމަކު ދެން އެމީހުން ސްކޫލަށް ދިޔާމަ ވާގޮތަކީ ލޮލަށް ފެންނަން ދެން ވަރަށް ބޮޑަށް ހިތްހަމަ ނުޖެހިފަ ހުންނަނީ. ހައްތާވެސް ހިތަށް ވަންނަނީ އެކުދިންނަށް ކަމެއް ނުވާނެ ބާވައޭ. ކޮބާ ޑޮލަރުކޮޅެއް އަވަހަށް ފޮނުވަން ވާނެ އިނގޭ. ސަމީރާ ޔަގީންކުރޭ، ސަމީރާމެން ތާއްޓެވިޔަކަށް އިރާދަކުރެއްވިޔާ ނުދޭނަން. އެކަމަކު ބުނަންތަ؟ ޑޮލަރު ހޯދުމަކީވެސް ކުޑަކަމެއް ނޫން. އަޅުގަނޑުވެސް ދެން ވަރަށް ބޮޑަށް ބަލައިގެން މިއުޅެނީ. ބޭކާރު ޚަރަދުތައް ހާޝިމާ މާޖިދުވެސް ކުރިޔަކަށް ނުދޭން. ވަރަށް ބޮޑަށް ހިފަހައްޓައިގެން މިއުޅެނީ އެކަންވެސް. މިހެން އުޅޭތީ ވަރަށް ފާޑުފާޑުގެ އެއްޗެހި ހާޝިމް ބުނެލާނެ ދިމާލަށް. އެކަމަކު މާޖިދުގެ ޝަކުވާއެއް އަޑެއް ނީވޭ އެއްގޮތަކަށްވެސް. ކުދިންގެ މަންމަޔަކު ކުދިން ގާތުގަ ހުރުމަކީ އަހަރެން ވެސް ބޭނުން ދެން އަހަރެން ގާތުގަ ހުންނަން ވެސް. އެހެންކަމުން ދެން ކުދިން ގާތުގަ. އަދި ނިކަން ސަޅިވާނެ. އަހަރެން މިހާރު ތިހެން ދައްކާ ސަޅި ވާހަކައެއް ގަބޫލެއް ނުކުރާނަން. ތީ ހަމަ ހުސް ދޮގު. އަޅުވާ އަނދުނެއް. ސަމީރާ، ހާޝިމާ މާޖިދުގެ ޚިޔާލަށް އަންނަ ބަދަލުތަކަށް ސަމީރާ ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭނެ. ޚާއްޞަކޮށް މަސްތުވާތަކެތި އިނގޭ. އާ، ރަނގަޅު. އަދި ވަރަށް ރަނގަޅަށް ނަމާދުކޮށްގެން އުޅެނީ. ސްކޫލަށް ދާ ދިޔުމުގެ އިތުރަކަށް މާ ގިނައިރަކު ބޭރަކުވެސް ނޫޅޭ. މާޖިދު މިހާރު އަބަދު ދައްކަނީ މިލިޓަރީ ތަމްރީނު ހަދާ ހިތްވާ ވާހަކަ. ސިފައިންގެ ތެރެއަށޯ އޭނަ ވަންނާނީ. އާ، ކިޔަވައިގެން ކޮންމެ މަސައްކަތަކަށް ކުރިމަތިލިޔަސް އަހަރެންގެ މައްސަލައެއް ނެތް. އެހެންނު؟ މާޖިދު އެބުނޭ ބައްޕަވެސް ވަރަށް ބޮޑަށް އެދޭ ކަމެކޭ ތިއީ. ދެން ކާކު މިހާރު ދެން ގޭތެރޭގަ ހުރިހާ ކަމެއް ކުރަނީ؟ ކުނިކަހާ ސާފުކޮށް ބަލަހައްޓާ ހަދަނީ؟ އެކަމަށް އިރާދަކުރެއްވިޔާ ދައްޗެއް ނުވާނެކަން ސަމީރާވެސް އެނގޭނެނު. މަންމައަށް އަހަރެންގެ ސަލާމް ބުނެދެއްޗޭ. އާ، ދެން ބާއްވާނަން އިނގޭ. މާޖިދަށާ ހާޝިމަށް ސަލާމް. އާ، ދެން ޑޮލަރުކޮޅެއްގެ ކަންތައް ވަރަށް އަވަހަށް ހަމަޖައްސާދޭން ވާނެއްނު. އާ، ސަމީރާވެސް ދެން މިހާރު ނޫހުން އެނގިފަ ކަންނޭނގެ އޮންނާނީ. ވަރަށް ގިނަ އަދަދެއްގެ ވަގު ޑޮލަރުތަކެއް ހިފައިގެން އުޅުނު ބަޔަކު، އެ ބިދޭސީ ބަޔަކާ ދިވެއްސަކާ އަތުލައިގެން ވާހަކަ. އެކަމުގަ ބައިވެރިވި ފަސް މީހުން ރާއްޖެ ނާދެވޭ ގޮތަށް މިހާރު ފޮނުވާލައްވަނީ. 250,000އަށް ވުރެ ގިނަ ވަގު ޑޮލަރު ރަނގަޅު ޑޮލަރަށް ބަދަލު ކުރަން އުޅެނިކޮށް ފަޅާއެރި. ހަމަ ރަނގަޅަށް. ޒާހިދު، ޑޮލަރު ފޮނުވާއިރު ވަރަށް ބަލަން ވާނެ އިނގޭ. އެހެން ނޫނީ އަހަރުމެން ވަގު ޑޮލަރު ގެންގުޅޭ ބައެއްގެ ގޮތުގަ ބަންދުކޮށްފިއްޔާޔޯ. އޭ، ތިއެއްނޫނޭ، ކޮބާތަ އާފިޔާ؟ މާލޭގަ އެބަ އުޅޭތަ؟ ތީ ދެން ކޮން ވާހަކައެއް؟ ބާއްވަނީ އިނގޭ. ހާދަ ވަރެއް ވެއްޖެ ދޯ ދެން ހަމަ އެހެން ބުނެލާ އިރަށް. ކަލެއަށްވެސް ގައިމު ތިޔަ ވާހަކަ ހަނދާނަށް ގެނެސްގެނެއް ހިތްހަމަޖެހުމެއް ނުލިބޭނެ. އެހެންކަން އޮތްއިރު ތިވާހަކަ ދެއްކުމުގަ އޮތީ ކޮން ބޭނުމެއް؟ ހަގީގަތުގަ އަހަންނާ އާފިޔާ ގުޅުމަށް މަސައްކަތްކުރާ މީހަކީ ސަމީރާ. ނާ ދެން އެމީހަކު ކުރާ ކަމެއްގެ ވާހަކައެއް އަހާލެވިދާނެތާ؟ ސަމީރާ، ކުރާ ކަމެއް ވިއްޔާ ކަލެއަށްވެސް އެނގޭނެ ނުހުއްޓާނެކަން. ހާދަ ރުޅިއެއް ތިޔައީ. ދެފަރާތުގެ ގުޅުން ކިތަންމެ ރަނގަޅަށް ހަމަޖެހެމުން ދަނިކޮށްވެސް ވޭތާ މައްސަލައެއް ޖައްސައިގެން ހަމަނުޖެހުން އުފައްދަން. ދެން ބާއްވަނީ އިނގޭ. ހާދަ ވަރެއް ވެއްޖެ ދޯ. ކިތަންމެ ދުވަހަކު ކަލޭ ގާތުގަ ބުނެވިއްޖެ އާފިޔާގެ ވާހަކަ ނުދައްކާށޭ. އަހަރެމެން ދެމީހުން މެދުގަ އޮންނަންވާނީ ހަމަ އަހަރެމެން ދެމީހުންގެ ވާހަކަ. އަހަރެމެންގެ އާއިލާގެ ވާހަކަ. ބަލަ، މިވެސް އާއިލާގެ ވާހަކައެއް. އާ، ދެން މަންމަޔަށާ ނަސީމަށާ އީސަގެ ދެމަފިރިންނަށާ ޚާއްޞަކޮށް އާފިޔާއަށް މަގޭ ސަލާން. ސަމީރާ. ހާޝިމް! ހާޝިމް! ކޮއްކޮ ހިނގައްޖެ އުޅޭ އަލީ ރިސްވާނާއެކު ފުޓްބޯޅަ މެޗެއް ބަލާށޭ ކިޔާފަ. ވޯލްޑް ކަޕް މެޗްތަކުގެ ވީޑިއޯ ޓޭޕްތަކެއް އަލީ ރިޒްވާނަށް ލިބުނު ވާހަކަ ރޭގަ ދެއްކި. އަޅުގަނޑު ވެސް ބޭނުން ބަލާލަން. ކައިގެން ގޮސްލާނަން އިނގޭ މަންމާ. މާ ގިނައިރު އިންނަން ނުހަދާ ކޮއްކޮ ގޮވައިގެން އަވަހަށް އަންނާތި އިނގޭ. އާ، ފުޓްބޯޅަ ބަލާ ހިތުން ކާން އަންނާށޭ ބުނީމަވެސް ބުނީ ސަޔޭ ބޯނީ ކިޔާފަ ފޮތްތައްވެސް އެނދުމައްޗަށް އުކާލާފަ ހެދުން ބަދަލުކޮށްލައިގެން ސައިތައްޓެއް ބޮއެގެން އެ ދިޔައީ. އެހާ ފޯރި އެބަހުއްޓޭ މަންމާ. އެމެރިކާއާއެކު ކޮލަމްބިއާ ކުޅުނު މެޗުގަ ކޮލަމްބިއާ މީހާ އަތުން ބައިކޮޅަށް ގޯލެއް ވަދެގެން ބަޔަކު މީހުން އައިސް އޭނަ ގަޔަށް ބަޑިޖަހާ މަރާލައިފިއޭ މިހާރު. ހަމަ ރަނގަޅަށް. ނަސީބެއް ކަލޭމެން ކުދިން ފުޓްބޯޅަ ކުޅެން ޚިޔާލު ނުކުރާކަން ވެސް. މަންމައަށް ހީވަނީ އެކަމު ދެން ކޮއްކޮ އެ އުޅޭ ގޮތުން. އެހެން އަދި ހަމަނުޖެހުމެއް ހިނގިޔަސް މިހާރު އެންމެ ހިނގާ ބަޔަކީ މަޝްހޫރު ބަޔަކީ ކުޅުންތެރިން. މާލޭގަ ވެސް ތިން މެޗު އޮތަސް ދެ މެޗު އޮތަސް ވަގުތުން ޓީވީން ދައްކަޔޯ. އަނެއްކާ އެ ހުރިހާ މެޗެއް ކުޅެ ނިމެންދެން ޓީވީ ޕްރޮގްރާމް މެދުކަނޑާނުލާ ކުރިއަށް ގެންދެޔޯ މަންމާ. ރޭގަނޑު މީހުން ނިދާ އުޅޭ ކަމަށް ވަނީ ވެސް. އަސްތާ، ދަރިފުޅު ބައްޕަ ދަރިފުޅުމެންނަށް ވަރަށް ގިނައިން ސަލާމް ބުނި. ބައްޕައެއް އެކަމަކު ފުޓްބޯޅައިގެ އެއްވެސް ވާހަކައެއް ނުދައްކާ. ކާކާއެކު މަންމަ ފޯނު ކުރަން ދިޔައީ؟ ހިތަށް އެރީ ހަމަ އެކަނިމާއެކަނި ފޯނު ކޮށްލަން ދާނިއްޔޭ. މަޑުމަޑުން ހަމަ ހިނގާލާފަ ދިޔައީ. ހެދެން މާ ދުރެއްވެސް ނޫނެއްނު. އެކަމަކު އެ މަގު ހުރަސް ކުރަން ޖެހުނީމަ ވަރަށް ބިރުގަތް. މަންމަވެސް ވަރަށް ގަދަވެއްޖެތާ ދޯ؟ މިހެން އުޅެން ޖެހުނީމަ އެހެންވެސް ވާނެ. ދަރިފުޅާ، މަންމަ ބޭރު މީހުން ކުޅޭއިރު ބަލާހިތްނުވަނީ ކަންފަތް ތޮރުފާ މުދިލާ ކަރުގަ ރަންފަށް އަޅާފަ ތިބޭ މީހުން ފެންނާތީ. ދެން މާ އަންހެން ދުޅާ ގޮތެއް ދައްކަނީ ފިރިހެނުން އަންހެން ދުޅާ ވީމަކާ މަންމައަކަށް ކަމަކު ނުދޭ. ކަލޭމެން އެއްކުއްޖަކުވެސް ނުވާނެ ކަންފަތް ތޮރުފާ ފަށް އަޅާ ހަދައިގެންނެއް. ހަނދާން ކުރާތި އިނގޭ. އެއްގޮތަކަށް އެހެން ކަމަކު. ހާޝިމް އުޅޭތަ؟ އަހަ. ބޭބެ އަވަހަށް އާދެ، އާދެ. އާދެ، އާދެ. ވަރަށް ގަދަ މެޗެކޭ ބޭބެ. ސްވިޑްން އަތުން ސައުދީ ބަލިވިނަމަވެސް އެމީހުންގެ ކުޅުން ވެސް ހާދަހާ ވަރުގަދަ އިނގޭ. ކޮއްކޮ އެކަނިތަ؟ ކޮބާ އަލީ ރިޒްވާން؟ ވެއްޖެ ބޭރަށް ގޮސް. އަހަރެން ދެން މި މެޗެއް ބަލާލާ ނިމެނީ. ބޭބެއާ ބުނާކަށް ފުޓުބޯޅަ އިނގޭ ކުޅެން މި. ބޭ ބޭނުންތަ ދެވަނަ ލަނޑު ބަލާލަން؟ ސްވިޑްން ޖެހި؟ އާ، ދައްކާބެ. ވަރަށް ސަޅިތޯ ޖަހާގެން ދެ. ހާދަ މޮޅޭ އިނގޭ. It's not over yet. What a great ball to pick out the number 7. މިހާރު ދުނިޔޭގެ ފުޓުބޯޅަ ކުޅުންތެރިން ހޯދަން ކިރުބޯޅަ ކުއްޖެއް ނޫޅެނީ ބޭ. އަނެއްކާ ކުޅުންތެރިން ވެސް މޮޅިއްޔޭ އިނގޭ. މި މެރަޑޯނާގެ އިންޓަވިއު އެއްޗެއް ނެތްތަ؟ މެރެޑޯނާއާ ބެހޭ ރިޕޯޓެއް މިތަނުން ޓޭޕެއްގައި އެބައޮތް. ދެން ބައެއް ދިވެހި ނޫސްތަކުގަސް އެބަހުރި ލިޔެފަ އޭނާއާ ބެހޭ ވާހަކަ. ބޭބެ ބުނަން މި މެރެޑޯނާ ނުލާ އެމީހުން އެ ކުޅުނު ހަމަ ދެ މެޗުވެސް ހަމަ ބައްޔޭ މި. އެހެންނުވާނެ އެންމެ ފަހުން އެރޭ ކުޅުނު މެޗުގަސް ކަންނިޖާ ސެރުވީކީ ނޫންޔޭ. މި މުބާރާތް ނިމުނީމަޔޯ އޭނައާ ބެހޭ ގޮތުން ދެން ގޮތެއް ނިންމުން އޮތީ. ކޮއްކޮ މި ބައެއް މީހުންނަށް ފުޓުބޯޅައަށް އެ އަރާ ކަހަލަ ފޯރިއެއް އަހަންނަކަށް ނާރާ އެކަމަކު. ނޫނޭ. ހާޝިމު ބޭނުން ކުޅެން ވެސް އިނގޭ. ބޫޓެއް ގަނެގެން ކުޅެން ދާން ވާނެ. ބޭބެ މި 19 އަހަރުން ދަށުގެ ޓީމުގެ ކުޅުންތެރިން ރަނގަޅު ކުރަން ވެގެން ރާއްޖޭގަވެސް މާމުއި ބޯންދީ ބަދަން ކާންދޭ ވާހަކަ މިތަނުން ނޫހެއްގަވެސް އެބައޮތޭ. ބައްޕަ އެންގެވީ އަހަރެމެންނަށް ވެސް ނޫސް ފޮނުވަން ދޯ؟ ބޭރު ގައުމުތަކުގަ މިހެން ތިބޭއިރު، ރާއްޖޭ ޚަބަރުތައް ލިބޭނެ މަގެއް ނޯންނަންޏާ ކިހާ ފޫއްސެއްވާނެ. އެހެންނޫނަސް ރާއްޖެއާ ބެހޭ ޚަބަރުތައް ލިބެންޏާ ވަރަށް ތަފާތު ޚިޔާލުތަކުގެ ކުރެހުންތައް ވެސް އުފެއްދިދާނެ. ސަމީރާ، މީ އަހަރެންގެ އަންހެނުން އާފިޔާ. މީ އަހަރެންގެ ދަރިފުޅު މާހިދު. ސަމީރާ، އަހަރެން ކަލޭ ވަރިކޮށްފިން. ސަމީރާ، އަހަރެން ކަލޭ ވަރިކޮށްފިން. ޒާހިދު. މަންމާ، މަންމާ، މަންމާ. ކިހިނެއްތަ ވީ؟ ކަމެއް ނުވޭ ދަރިފުޅާ. މަންމައަށް ހުވަފެނެއް ފެނުނީ. މަންމަ ރޯ އަޑަށް މި އައީ. ހަމަ ރަނގަޅަށް. ގަޑިން ކިހާ އިރެއްތަ ވީ؟ މީ މެންދަމު. ދެން އަވަހަށް ނިދަން ދޭ. މަންމައަށް ގޮވާލިންކަން ވަރަށް ރަނގަޅު. މަންމަ ދެން ނިދާނީ ދަމުނަމާދު ކޮށްލައިގެން. އަވަހަށް ދޭ އިނގޭ. ކޮންކަހަލަ ހުވަފެނެއްބާ މި ފެނުނީ؟ އަހަރެން އަދި އާފިޔާގެ ދަރިފުޅެއް ނުދެކެން. އެކަމަކު، މާޖިދާ ހާޝިމާ އެއްދުވަހަކު އާފިޔާގެ ދަރިފުޅާ އެކުދިންގެ ކޮންމެސް ފޮޓޯއަކާ އެއްކޮށް ވާހަކަ. އާފިޔާގެ ދަރިފުޅަކީ ހަމަ ޒާހިދުގެ ކުއްޖެއްބާ؟